아니 여기 외목마을에 어디냐, 성문산이라고 이렇게 올라왔어요. 근데 분위기가 뭔가 제가 이제 군산 선유도에 갔을 때 그 분위기랑 뭔가 비슷해가지고 뭐 딱히 뭐 할 말은 없는데, 그냥 작년에 그런 울면서 혼자 영상을 남긴 그 모습이 떠오르기도 하고, 벌써 1년 전이네요. 그게 그 이제 총총총총 하는 그 새소리도 들리고 네. 그냥 올해도 작년이랑 비슷하게 기간은 한 40여일 정도 그렇게 지낼 것 같고요. 뭐 작년에는 이제 6월에 시작했지만 올해는 또 5월 중순부터 이제 시작하고 있는데, 날씨는 확실히 낮에는 엄청 덥거든요. 근데 밤 되면은 또 추워요. 약간 작년 6월 초 날씨랑 비슷한 것 같아요. 지금 5월 중순 그 날씨가. 그래서 뭔가 또 그때 생각이 더 떠오르지 않나 싶고, 그리고 제가 작년에 이제 뭐 원터치 텐트부터 시작해서 집에 남아 도는 그 얇은 돗자리, 그렇게 시작했었는데 그때는 침낭도 없었죠. 침낭도 못 사고 광주에서 침낭을 샀는데, 뭐 초반 영상에도 그 말했던 것 같거든요. 작년에 이선비가 고생해서 올해 이선비가 좀 편하게 여행하는 게 아닌가. 또 이상하게 그 말을 딱 이렇게 하니까 또 울컥하더라고요. 또 그렇게 울컥한 건 아닌데, 뭔가 작년에 많이 고생했구나. 열악한 환경 속에서 그런 생각이 딱 문득문득 들더라고요. 이번에는 뭔가 좀 원활하게 순조롭게 그렇게 진행하고 있는데, 좀 작년 생각이 많이 났습니다. 작년 좀 많이 고생했던 것 같아서 초반부터. 뭐 올해는 그렇게 심적으로는 힘든 게 없는, 뭐 100% 없는 건 아니지만 그래도 작년보다는 그래도 많이 괜찮아져가지고 그렇게 뭐 여행하면서 약간 울 것 같지 않다고, 그렇게 울 것 같지 않다기보다는 즐겁게 여행할 것 같다, 약간 그런 마음이 좀 컸던 것 같아요. 뭐 일 다닌다고 했다가 또 그만두게 됐지만, 그 부분은 좀 뭐 저 개인적인 뭐 약간 생각도 있었고, 그래서 저 스스로 결정한 거예요. 그것도 이제. 네. 그래서 뭔가 올해가 일을 그만두게 되니까 진짜 올해가 아니면은 이 여행도, 전국 일주라는 여행도 못할 것 같다는
그런 생각이 들었습니다. 네. 그래서 원래는 5월 초부터 가려고 했는데 뭐 개인적으로 준비하는 것도 있었어가지고 한 중순부터 시작하게 됐네요. 네. 지금 잘 나오는지 모르겠다. 그리고 여기 올라오니까 또 이제 캠핑카 이렇게 타고 오신 분이 한 3-4팀 계시는 것 같아요. 저는 이제 백팩 메고 왔지만 그때도 이제 선유도에서도 다른 분들이 좀 떨어져 있었지만 뭔가 좀 그때 생각이 많이 나는 것 같아요. 이상하게. 네. 그래서 좀 좋았고 뭐 분위기도 비슷해요. 서해다 보니까 비슷하고 이제 목, 금, 토, 일 4일 차인데 뭐 한 이제 한 달 남았겠습니다. 또 한 달 내에 완주하고 싶은 마음이 저는 크거든요. 또 다음 달부터 7월 달부터 또 이제 안전 요원 하게 돼가지고 저는 이상하게 좀 기간이 딱 정해져 있는 것 같아요. 마음 편하게 좀 여유롭게 그렇게 하고 싶었는데 작년에도 그렇고 올해도 그렇고 뭔가 딱 마감 기한이 정해져 있네요. 아쉽게도. 그래도 작년에 했던 그런 경험들을 살려가지고 이제 올해는 좀 작년에는 좀 먹는 것도 제대로 못 먹은 것 같거든요. 작년에. 근데 이제 올해는 뭐 초반부터 막 소고기도 사 먹고 오늘도 막 예산 시장 가서 많이 먹고 이래서 그래도 먹는 게 남는 것 같아요. 그래야 이제 체력도 보완하고 먹는 게 남는 거다. 뭐 먹는 거에는 아껴 쓰지 말자. 약간 그런 생각이 들었고 작년에 전국 일주 할 때도 뭐 시작부터 끝날 때까지 내가 이게 맞나라는 생각을 계속 했었던 것 같아요. 이제 영상 찍으면서 여행하고 있지만 그리고 또 유튜브에도 업로드 하긴 했지만 이게 맞나? 라는 생각을 진짜 영상 올릴 때까지도 계속 했었거든요. 이게 하는 게 맞나, 뭐 올리는 게 맞나 그런 생각하면서 그래도 찍은 게 있으니까 그래도 찍은 것까지는 올리자 그렇게 했었는데 이번에도 초반까지만 해도 계속 그런 생각이 들더라고요. 뭐 물론 걷기도 하고 버스도 타고 뭐 그러지만 뭔가 전국 일주라는 그게 무조건 걸어야만 하는 게 정답인가 약간 그런 의구심도 들었고 내가 뭐 잘하고 있는 건지 지금 또 작년처럼 그런 생각이 들더라고요. 그런데 이제 어제도 이제 칠갑산 가면서 저녁에 이제 영상을 찍었었는데 내가 하려고 했던 것에 아무리 내가 하고 싶어서 한 행동에 맞는지 아닌지 정답을 모를지언정 나까지 의심하지 말자라는 그런 생각이 들더라고요. 그러니까 내가 생각하고 행동하는 건 최소한 나는 믿어야 한다 약간 그런 생각이 들더라고요. 거기까지 나를 믿지 않게 돼버리면은
좀 내 존재의 이유가 뭔가 사라지는 느낌이 딱 어제 들었어요. 다리 저려. 그래서 제가 이제 이번 여행하면서 뭐가 어떻게든 됐던 간에 영상이 재미없던가 어디를 또 빼먹고 그냥 갔던가 약간 그런 거에 대해서는 저 스스로를 믿으려고요. 그래야 좀 또 용기를 내고 남은 기간 여행도 잘 마칠 것 같고 그렇게 하려고 생각 들더라고요 어제. 또 점점 깜깜해지고 있다. 한 10분 정도 또 했는데 그래서 좀 이번에는 좀 즐겁게 여행하고 싶어요. 작년에는 많이 울었지만 올해는 좀 많이 웃었으면 좋겠습니다. 그냥 그런 여행을 보내고 싶습니다. 폭죽. 이 영상도 아마 이선비의 주저리 무편지 영상으로 올라갈 것 같은데 사실 제 영상은 그렇게 재미있다고는 생각 안 하는 것 같아요. 저도 너무 딱딱하고 재미없고 또 혼자 있다 보니까 말도 많이 안 하고 그렇게 되는데 그냥 혼자 있으면은 제 모습 그대로인 것 같아요. 저의 혼자 있는 모습, 나의 성격, 나의 스타일. 그래도 누군가를 만나게 되면은 어색하지만 그래도 말 한마디라도 건네는 그런 성격인 것 같고 충청남도부터 시작해서 이제 충청북도, 강원도, 경기도, 서울, 다시 경기도 남부 이렇게 해가지고 전국 일주 파트 2도 이선비의 전국 일주 파트 2도 무사히 마쳤으면 좋겠습니다. 벌써 13분이나 이렇게 영상을 찍었는데 오늘도 저의 이선비의 재미없는 영상 시청해주시고 응원해주셔서 감사합니다. 그러면은 다음 영상에서 또 찾아뵙도록 하겠습니다. 안녕.